18，牙齒。 牙齒痛，愛去分先生看。屙牙仔正生牙齒。 19，面。朝晨䟘起來，愛洗嘴洗面。20，肩頭。 試著肩頭硬硬樣。 21，手。阿爸牽等𠊎个手。22， 手指。老弟个手指分門夾著，痛到緊噭。 23，肚屎。 食著無淨俐个東西，肚屎痛，緊走便所。 24，腳。洗身該下，腳愛洗淨。25，身體。 阿姆企忒久，身體堵毋著。 26，骨頭。 佢跌倒，骨頭斷忒。 27，人。 佢屋下有五儕人。 28， 聲。佢个聲當軟，聽著心情就已好。